안녕하세요. 네. 병원 모시고 왔습니다. 남편 왜 이렇게 코를 심하게 고는 걸까요? 코골이의 원인은 구강호흡, 입으로 호흡을 하는 것이 제일 큰 원인입니다. 그리고 심장병 유병률이나 중풍이 생길 수 있는 확률이 10배 정도 높을 수도 있어요. 아빠 걱정에 아들이 한마디 합니다. 우리 아빠 어떡해요? 이것 2개면 코골이를 완화시킬 수 있어요. 방법이 있네요. 이걸로 어떻게 한다는 거죠? 이 정도 2마디 정도를 양명뼈 위에다가 이렇게 붙이고 인중에서부터 밑으로 이렇게 내려 붙이시면 돼요. 자, 과연 코골이를 줄일 수 있을지 바로 실험해 봤습니다. 테이프 2장인데요. 수면 상태를 관찰해 보기로 했습니다. 자, 지금 서서히 잠이 든 상태인데요. 좀 조용해진 것 같죠? 지금은 숨소리만 들리는데 데시벨을 다시 측정해 봤는데 확연히 줄어들었습니다. 이 상황을 아내도 신기하게 바라봅니다. 코 보는 게 확실히 줄었네요. 만족합니다. 코에 테이핑을 하는 것은 코 안의 공간이 조금이라도 확보되게 하기 위한 도움이 되기 위해서 테이핑을 하는 거고요. 입에 테이핑을 하는 것은 입으로 밀려 들어오는 공기를 일부 차단할 수 있어요. 영상을 확인한 남편. 효과는 있는 것 같아요. 획기적이라고 좀 생각이 드는데요. 그렇다면 다른 사람들에게도 효과가 있을까요? 바로 실험해봤습니다. 잠이 들자마자 금세 코를 골기 시작하는데 데시벨은 점점점 상승합니다. 다른 실험자 역시 코골이가 심한 분이에요. 그렇다면 테이핑을 하면 어떨까요? 카메라를 좀 빨리 돌려봤습니다. 첫 번째 실험자 확실히 데시벨이 줄어들었고요. 두 번째 실험자 역시 줄어들었습니다. 두 사람 다 신기해하는 표정인데요. 입술도 덜 마르고 일단 몸이 좀 개운한 것 같습니다. 굉장히 신기했어요. 근데 우선은 저 정도만 돼도 와이프가 중간에 자다가 깨울 일은 없을 것 같아요. 코골이 테이핑 주의할 점은 없습니까? 입을 다 가려보면 안에서 습도가 끼고 서리가 끼고 이렇게 돼요. 가운데만 막아도 들어가는 숨을 최대한 차단을 해줄 수 있거든요. 그래서 입을 적당히 이만큼만 가리는 거죠. 항상 좀 전문적인 전문가의 도움을 받아서 꼭 치료를 병행해가면서 저런 테이핑을 사용해 보시는 게 좋습니다.